นี่คือเป็นศูนย์รวมแหล่งหินตัด บ้านม่วงคำ ตำบลนาตาล อำเภอเต่างอย ในตอนเช้า ตอนสายมื้อนี้ผู้ข้ามาบริเวณแหล่งหินตัด บ้านม่วงคำ ในหม่องนี้มีทั้งหินตัด มีทั้งไม้โบราณและอันนี้ มีฮอดเป็นศาลพุ้นพี่น้องนี่ ศาลหินตัดหรือว่าศาลไม้ได้นี่ ไม้นี่เขาเจ้าเอามาแต่ท่าแพพุ้นเด้นี่ ไม้โบราณนั่นนี่ เอาขึ้นมาแต่น้ำพุงพุ้นเด้ ผู้เสื้อผ้าเพิ่นเอาไว้ให้เจ้าของไม้นี่แหล้ว ไปตามเบิ่งได้นี่ น้ำเซาะ เขาเจ้าเห็นไม้ในน้ำพุงก็เลย มีคนถืกอัน คนเว้า คนผีเข้าเขาเจ้าว่าได้ ไปสิงร่างเขาเจ้า แล้วว่าจะขึ้นมา ก็เลยพากันไปเอาไม้นั้นขึ้นมาเด้ เจ้าว่าเล่าขานว่าแนวเว้าทางม่วง ออกปากว่ามีคนเข้าสิงเพิ่นล่ะ ให้พาเดี๋ยวเอาไม้เนี่ยขึ้นมา ไม้มาแต่น้ำพุง บ่ได้เพิ่นจะขึ้นมาอยู่ในนี่ นี่ประวัติเด้ ประวัติเรื่องไม้นี่เรียกว่าหินโบราณนี่ หินตัดนี่ เจ้าขึ้นมาหึงก็ได้นี่ อยู่ทางขึ้นวัดผาเพิ่ง บ้านม่วงคำ ตำบลนาตาล ไม้นี่ก็สวยๆ นี่ไม้สวยๆ แหลมๆ นี่ นี่ จักไม้เขาเจ้าเฮ็ดหยังนะ เขาเจ้าว่าแต่ไม้เอามาแต่ท่าแพไม้นี่ ประวัติได้นี่ นี่คือแหล่งหินตัด บ้านม่วงคำ ตำบลนาตาล หรือว่า ไม้โบราณนี่ เอาขึ้นมาจากท่าแพ เขาเจ้าเว้าได้นี่ ข้าปานคำผสมมื้อนี้ พาเบิ่งไม้โบราณนะนี่ ไม้โบราณกับไม้บักใหญ่นะ ผมไม่น้อยนะนี่ เอาขึ้นมาสมัยนี่ละ สมัยกำนันมิตรนี่ละนี่ เพิ่นก็ยังมีตำแหน่งอยู่นะนี่ เป็นตำแหน่งเพิ่นนี่ บ่แม่นธรรมดาได้ เอาแก่ขึ้นมาจากน้ำพุงนี่ก็ได้ ไม้ก็ยาวแท้ จักว่าเจ้าเฮ็ดหยังก็บ่ฮู้เด้นี่ อยู่บริเวณท่าแพ บ้านม่วงคำ ตำบลนาตาลนี่ นี่คือไม้โบราณล่ะนี่ ตั้งแต่สมัยใดได้ไม้นี่ก็บ่ฮู้ว่าจักหลายร้อยปีก็บ่ฮู้ในไม้นี่ บริเวณแหล่งหินตัด บ้านม่วงคำนี่ ผู้ข้าปานคำผสมมื้อนี้พามาเบิ่งไม้โบราณ แล้วก็แหล่งหินตัดนี่ ไม้อันนี้ เบิ่งแล้วก็สิมีแต่สมัยโบราณพุ้นละ เบิ่งแล้วนี่ คันแม่นสมัยคุมื้อนี้เขาเจ้าคือสิบ่แหลมแบบนี้ดอก เบิ่งแล้ว ไม้นี่บ่น้อยเด้ เขาเจ้าเอาขึ้นมาทางพุงหลายเด้นี่ ไม้อันท่านมันม่วงเอาขึ้นมานี่ หลายๆ เรียกว่าแหล่งหินตัด เรียกว่าแหล่งไม้โบราณนี่ เอามากรรมการมาเต็งหินตัดไว้เด้นี่ นี่หินตัด หินตัด โอ้ หม่องนี้คือแหล่งหินตัดหม่องหนึ่งนี่ หลายหินตัดหม่องนี้ก็ได้หลายได้นี่ ทางขึ้นวัดผาเพิ่งนี่ ไผอยากมาเที่ยวมาชมก็มาได้พี่น้อง บ่ไกล จากเต่างอยมานี่ก็บ่ไกลได้ จากตลาดเต่างอยมานี่บ่ไกล ใช้เวลาถ้าขับมอไซค์มาก็บ่เกิน 20 นาทีฮอด ว่าง่ายๆ นี่ จากอันพญาเต่างอยมานี่ มาแหล่งหินตัดนี่ มีแต่หิน มีแต่หินโบราณนี่เขาเจ้าตัดมา หินฮอยสิ่วเด้อเขาเจ้าตัด สิ่วน้อยๆ นะ ตัดนี่ บ่แม่นฮอยขวานฮอยอื่นนี่ หินแต่ฮอยสิ่ว นี่แหละคือแหล่งหินตัด บ้านม่วงคำ ตำบลนาตาลละนี่ อำเภอเต่างอย มื้อนี้มา มื้อนี้เห็นฮอยบันไดเด้อผม บันไดเขาเจ้ากาดนี่เด้นี่ ใครจะมาเที่ยวมาชมก็มาได้พี่น้อง บ่ไกลเด้อ ทางขึ้นวัดผาเพิ่ง บ้านม่วงคำ ตำบลนาตาล มีแหล่งหินตัดหลายเด้อ ผู้ข้าหึงแล้วบ่ได้มา บ่ได้มาแหล่งหินตัดหึงก็ได้ มื้อนี้มาเอาภาพแหล่งหินตัดแล้วก็ไม้โบราณเด้อ โอ้ หินตัดนี่ก็หลาย เป็นก้อนเป็นก้อนอยู่ เรียบไทยก็มีแต่หินตัดได้ นี่คือแหล่งหินตัดบ้านม่วงคำ ตำบลนาตาล อำเภอเต่างอยแหละ อยู่ทางขึ้นวัดผาเพิ่ง บ้านม่วงคำ